আবু আহমেদ, উপসহকারী committee medical officer, সরকারি কর্মচারী, আঁই অবসরপ্রাপ্ত এহন বর্তমানে। আঁর বাড়ি অইলদে টইটং 2 নম্বর ওয়ার্ড, পশ্চিম টইটং 2 নম্বর ওয়ার্ড, আলিগাহাড়া। আঁর বসত বাড়ি এই জাগার বাড়ি অইলদে প্রায় 100-200, সংস্কার অই পর্যন্ত এই জাগার মালিক অইলদে আঁর দাদা, বাপ, আঁরা পৈতৃক সম্পত্তি। পৈতৃক সম্পত্তি অইয়েরে আঁর জাগা, এই যে আঁর পার্শ্ববর্তী কিছু লোক আঁরারে জাগা ফারিবো হইয়েরে বিচারর মধ্যে দিয়ে, বিচারর মধ্যে আঁই দুয়া তিন্না চেয়ারম্যান, আঁরে বিচারর ডিক্রি দিয়ে, ডিক্রি দনর ফরে কুড়ি গরি দিয়ে, কুড়ি গরি দনর ফরে আঁরে, আঁই যহন ইউনিয়ন পরিষদত বিচার দিই, টিএনওরে বিচার দিই, তহন কুড়ি গইত্তো যহন বিচার দনর ফরে যহন আঁরে গিরা দিতো গেইয়ি, হ্যাঁ, তহন আঁরে নাসির এবং জমির আইয়েরে আঁরে শারীরিকভাবে আঁর ওয়াইফরে আঘাত গইজ্জে, তহন আঁই সারা শরীরে উপজেলা হেলথ কমপ্লেক্সর মধ্যে চিকিৎসাধীন আছিলাম এবং টিএনওরত্তুন যে গেলাম, টিএনও বিচার গরিয়েরে তারা পক্ষপাতিত্ব হনো বিচারর মধ্যে ন আইয়ে এবং বর্তমানেও এই ধরনর আঁরারে সব সময় গিয়া গরিয়েরে উচ্ছেদ গরিবার, দখল গইত্তো ন দের, আঁরারে গিয়া বিরা দিতো ন দের এবং আঁরাত্তুন আরো চাঁদা দাবি গইজ্জে। কিছুদিন আগেও আঁর ওয়াইফরে আঁরে যথেষ্ট মাইরদি এবং ইয়ানর বর্তমানে আঁই উপযুক্ত বিচার চাই, অনরার প্রতি আঁই শরণাপন্ন অই। আঁই উগ্গা অবসরপ্রাপ্ত সরকারি কর্মচারী হিসাবে আঁর হনো ছেলে নাই, উগ্গা ছেলে আছে, ইবে টাইম ন থাকে, আর এডে কে নাই, সবসময় আঁরারে মানে ওই সন্ত্রাস হিসাবে বাড়ি ঘরে সবসময় আক্রমণ করে। কিন্তু গত 4-5 দিন আগেদিও আঁর ওয়াইফরে গলা ধাক্কা দিয়েরে ওই বাইরে উগ্গা তেল এবং নুনাছড়ি হালর জমিন লইবো হইয়েরে, খতিয়ান গরাইবো হইয়েরে, নুনাছড়ি হালর আঁর নিজর বাফর দিন্যা, দাদার দিন্যা জাগার কিছু অংশ হালর মধ্যে বাইরে যিয়ান দোয়ান বাইন্দে, এডেও পরিমাপ দিলে আঁরা ফাই আছে। এডে যহন টেল ছাইত্তে গিয়ে ও জমিরে গলা ধাক্কা দিয়েরে আঁর ওয়াইফরেও মারি। আঁই ইয়ানর সুষ্ঠু বিচার চাই, আঁই অনরার আইনর শরণাপন্ন। আঁরা বাধা দি লাগি, আঁরা জাগা হাবো সাবো নাই, এক একে দুই চাইর বৈঠক অইয়ে, তইলে এহনো আঁই চাইদ্দে বৈঠক অইয়ে আঁর জিনিস শেষ অউক। মানে ইতারার আগর দহল অইলেও, থাকিলেও, অনরা ইতারারে এহন দহলত আইতে ন দিবা। ন দিয়ুম। আঁর জাগা শেষ অইলে ভাই, আঁই অবশ্যই আঁর হাবো সাবো না যদি ফাইলে ফাইয়ুম, ন ফাইলে আঁই ছাড়ি দিবা লাগিব। তইলে ইতারা হদ্দে আঁরার হাগজ সনদ জাগা তাড়ি ইতারা এডে গইল্লে অই, আঁরা মাফুজু, আঁরার জাগা আঁরা নেলা দিয়া ফরিবো। বিডা হাত্তো হদ্দুর আছে মাফ। মাফিয়েরে ভাই একুরেট নারে। তো বিডার জাগা দিয়ে এগান কি একই জাগা নে? একই জাগা। একই হতিয়ানর একই জাগা? হতিয়ানর জাগা। হতিয়ান আলাদা, 58 হতিয়ান। আঁর হতা হোয়া দিয়ে 58 দফাটা ন জানি। ওই ইতারা জাগা ফুরাই লইবল্লা বুলি তারা ন মানের। মাফিয়েরে চূড়ান্ত সিদ্ধান্ত এক্কান শেষ অইন্না রে। এইল্লা বাজাবাজি মাতামাতি। এইল্লা বাজাবাজি মাতামাতি। এদ্দুর। এমন ইতারারে এদ্দুর ডিগ্রি দিয়ে, ইতারা বিচার মাইন্যে, ইতারা বিচার ন মানে। মানে এক্কান সুরাগা এক্কান হাগজ ন দে, হনো তরফ। ইয়ান আজীবন ডাক্তার দহল, আঁর বয়স।